ญาติโยมทุกคนทุกท่าน จากไต่เสาร์วันที่ 19 พฤศจิกายน 2568 นี่ก็ 14 ค่ำเนาะ เดือนแรมเดือนดับ และมื้ออื่นก็วันศีลดับ มันว่า เนี่ย วันพระ หมุนเวียนไปเรื่อยๆ แหละ เวลานะ ตามกำหนดกฎระเบียบกฎเกณฑ์สมมุติโลกนะ วันโยมวันพระนั่นแหละ สมมุติกันขึ้นมาเฮ็ดกิจกรรมนะ ที่จะก่อให้เกิดประโยชน์หยัง กิจกรรมโลกเขาก็มีวันเสพกันนั่นแหละ กิจกรรมที่เป็นไปเพื่อตัวตนที่ได้มีความสุข ส่วนกิจกรรมทางพุทธศาสนา ทางศาสนา ก็เป็นการเตือนจิตเตือนใจ เป็นที่พึ่งทางใจ ให้ดำรงตนอยู่ในศีลธรรม คุณธรรมนะ อยู่ร่วมกันแบบใด สอนเดียวบอกเดียว ศาสนาเนี่ยก็หมายถึงคำสอนนั่นแหละ ศาสนาเนี่ยสอนให้อยู่กันอย่างเป็นสุข อยู่ในชาตินี้เป็นสุข ชาติหน้าเป็นสุข แต่ก็น้อยนะ แต่ก็มีหลายความเชื่อว่าละ หลายความเห็น หลายความศรัทธา บางคนก็บ่ได้นับถือศาสนา ก็คือบ่ได้เชื่อคำสอน ผู้นั้นเชื่อผู้นั้นเชื่อผู้นี้หั้นนะ บ่เชื่อไผว่า แนวใดมีความสุขของเจ้าของเฮ็ดไปหั้นละ แต่บางคนก็เป็นคนดีได้คือกันได้ บ่นับถือศาสนาหยังก็ เขาก็บ่ได้เบียดเบียนผู้ใด ก็หมายถึงว่า เราก็มีความสุขในปัจจุบันก็ได้ ตายไปอาจจะได้ไปเกิดเป็นเทวดาได้ในภายหน้าก็ได้ ก็ได้คือกันนะ มันมีเหตุตรงนี้ล่ะ เห็นบ่ สร้างเหตุให้มันถูกตรงกับผลก็ได้รับตามเหตุที่เจ้าของสร้างนะ อัสสชิเพิ่นจังบอกสารีบุตรว่าทุกอย่างเกิดแต่เหตุนะ ฟังพระพุทธเจ้ามาหั่นล่ะ พระพุทธเจ้าเพิ่นก็สอนว่าทุกอย่างเกิดแต่เหตุนั่นล่ะ เห็นบ่ ลูกศิษย์ลูกหาก็ฟังคำสอนพระพุทธเจ้าก็มาบอกต่อ ทุกอย่างมันเกิดแต่เหตุ เหตุเจ้าเฮ็ดโสเจ้าก็ได้รับทุกข์ เหตุเจ้าทำดีเจ้าได้รับสุข เป็นหยังน้อข้าน้อยคือเกิดมาเจ็บป่วยแท้น้อ เอาเหตุสร้างมาบ่ดีนั่นแหละ แต่อดีต มันก็สร้างเหตุให้มันดีแหละ ชาตินี้ก็ เนี่ย เกิดแต่เหตุทั้งหมด มาคร่ำครวญโอดโอย โดยที่ว่าบ่ได้ศึกษา ก็นี่แหละจังว่าโง่ ว่าโง่ บ่ฮู้จักเหตุเจ้าของสร้างมาแท้ๆ ยังได้ไปโทษดินฟ้าอากาศ โทษเทวดา ผีสางนางไม้ เฮ็ดให้เจ้าน้อยทุกข์ เป็นย้อนว่าเจ้าที่เจ้าทางบ่ เฮ็ดบ่ดีกับเพิ่น เพิ่นจังเฮ็ดให้เฮาตายว่า บางคน นิมนต์พระไปเฮ็ดแนวนั้นเฮ็ดแนวนี้ พิธีกรรม ซอยแหน่ ขับไล่ สมัยเก่ามีหมอเหยา หมอทำพิธีหั่นล่ะ แม่นบ่ มีการลำพร้อม เฮ็ดกระทง เฮ็ดธงอิหยัง ตามทางสามแพร่งสี่แพร่งว่าไป ความเชื่อเนาะ สมัยกี้ คนที่บ่เข้าใจคำสอนพุทธเจ้านี่แหละ มันก็มีความเชื่อแตกต่าง อาศัยที่พึ่งคือว่าหั่นล่ะ นี่เฮามาฟังคำสอนพระพุทธเจ้าเพื่อเข้าใจนี่บ่ ก็ฮู้แหละเหตุเจ้าของเฮ็ดทั้งหมด สุขทุกข์เจ้าของก็ผู้กำหนดเอง คิดเองก็ทุกข์เองอะเด้ คิดบ่เป็นมันก็ทุกข์ คิดแบบมีตัวตน เสพสิ่งปรากฏก็ทุกข์ มันก็เห็นชัดอยู่ โกรธขึ้นมาก็ทุกข์ ก็เห็นอยู่ว่าเจ้าของนี่มีตัวตน มีความบ่พอใจกับสิ่งปรากฏ ถ้าบ่มีตัวตน เห็นสิ่งปรากฏ สักแต่ว่าเบิ่งดู มันสิทุกข์บ่ เนี่ย เห็นร่างกายบ่แม่นเฮา มันสิทุกข์กับกายบ่ แต่มันก็เห็นในตามสภาพความเป็นจริงว่ามันบ่เที่ยง เห็นบ่ เห็นบ่ ต้องศึกษา เห็นบ่ มันก็สิยอมรับแล้วก็เรียนรู้และอยู่กับสิ่งที่มันบ่เที่ยงนี้ อยู่กับสิ่งที่มันเป็นทุกข์นี้ โอ้ย กูบ่อยากทุกข์อีกแล้ว กูบ่อยากเกิดอีกแล้ว เกิดมาก็มาทุกข์ มาเจ็บ มาแก่ มาตาย มันก็มาหล่อเลี้ยงก้อนทุกข์นี้ เลี้ยงมันดีส่ำใดมันก็ตายคือเก่า ร่างกายเนี่ย ประคบประหงมมันส่ำใด ทาครีมให้มันเข้าไป สุดท้ายมันก็เหี่ยวคือเก่า กินดีๆเข้าไปมันก็ตายคือเก่า ร่างกาย เอา แต่ก็กินดีหั่นละ ดูแลหั่นละ มีแม่นว่าบ่ห้ามได้ แม่นบ่ มีแม่นว่าห้ามแต่งตัว มีแม่นว่าห้ามกินของดี ก็กินเนี่ยมันดี มีประโยชน์ สังคมเขาอยู่แบบใดให้เกิดการอยู่กันเป็นสุขก็อยู่ไป เขาแต่งตัวแนวใด สมมุติโลกควรแต่งชุดนี้ ควรเฮ็ดให้คนมองแล้วเกิดประโยชน์หั้นนะเนี่ย เกิด โดยเฉพาะพระนี่บ่ ก็ไปชุดนี้ก็เฮ็ดให้คนเกิดประโยชน์แนวใด ใส่ผ้าเหลืองแล้วมันเกิดประโยชน์เลยเนาะ คนเห็นแล้วก็เกิดจะวาย เกิดเป็นบุญขึ้นมา โอ้ มีดีเด้ เห็นพระแล้ว เฮ็ดให้เพิ่นเห็นได้ ก็ย้านบาปขึ้นมาได้ เห็นบ่ นั่น ขนาดเห็นผ้าเหลืองซื่อๆเนี่ย มันเป็นดีแนวนี้ตั๊วเนาะ เสื้อผ้าเหลืองซื่อๆกันนะ ขนาดยังไม่ได้สอนหยังได้ แม่นบ่ ลองใส่ชุดโจรดู เสื้ออีโม่งเข้าไปดู แม่นบ่ เสื้ออีโม่งเข้าไปในเมืองในนี้บ่ โอ้ย โจรตั๊วน่ะ เขาละว่าได้ แม่นบ่ ถือปืนพร้อมแม่นนี่ นะ ก็เป็นชุด เห็นบ่ ชุดเนี่ย แค่เห็นชุด เห็นสิ่งสมมุติซื่อๆ ก็ปรุงแต่งให้เป็นทุกข์ ให้ปรุงแต่งให้เป็นสุขได้ อันนี้คือว่านี่แหละ คือสิ่งสมมุติโลกเนี่ย เฮาสิอยู่กับโลกแบบใดให้เกิดมุมมองที่เป็นประโยชน์ เกิดกิจกรรมที่เกิดประโยชน์ ดังนั้นความรู้ ความเข้าใจในสมมุติโลกนี่ก็สำคัญ เห็นบ่ คือมองแบบโลก เขายังมองแบบมีตัวตนอยู่ มองแบบเสพอยู่ แม่นบ่ อันนั้นพระก็เลยต้องสำรวม บางเทื่อว่าพระบ่สำรวม โยมมองก็อาจสิซังก็ได้เนี่ย ก็ปั๊บกลายเป็นบาปก็มี ดังนั้นนี่เพิ่นจั่งเข้าใจว่าสมมุติโลกก็ต้องแต่งชุดให้มันเรียบร้อย คือหลวงพ่อมันก็เทศน์ดุอยู่ว่าขึ้นมาเทศน์เนี่ย ถ้าหลวงพ่อนุ่งผ้าขาวม้าขึ้นมาเทศน์เนี่ย มันสิมีไผฟังอยู่บ่ แม่นบ่ คนก็สิว่าผีบ้าแหละ มันก็ต้องคลุมผ้าเหลือง คลุมชุดนะ ที่ว่าสมมุติเป็นพระขึ้นมาทำหน้าที่ คนเห็นก็นี่แหละเป็นพระ เฮาควรฟังเพิ่น เพิ่นเว้าความจริงให้ฟัง เนี่ย แต่ว่าตามความหลักของธรรมะแล้วบ่มีตัวตน บ่มีเพื่อหลงสมมุติ ผู้เข้าใจธรรมอีหลีแหละ ฟังแต่เนื้อหาของธรรม ฟังแต่ความจริง นี่ซื่อๆที่แสดงออกมา แต่มันน้อย เห็นบ่ ดังนั้นเฮาต้องอยู่กับโลกสมมุติอย่างเข้าใจ บริบทสังคม ระเบียบหั้นนะ จัดระเบียบสังคมไป อยู่ไปหั้นเด้ ตามสมมุติโลก สังคมใดเขานับถือแบบใด มีกฎระเบียบแบบใด พิธีกรรมแบบใด คือพระไปเกี่ยวข้องในนี้ก็เฮ็ดให้เขารู้สึกดีขึ้นมา เป็นบุญกุศลก็เฮ็ดไป แต่สังคมใดพอบอกพอสอนได้ในเรื่องของอัตตาตัวตน อนัตตาความบ่แม่นตัวตน สื่อสารกันเข้าใจกันนะ ก็สิคุยกันรู้เรื่องในเรื่องของการภาวนา มันหลายระดับอยู่ เห็นบ่ แม้แต่พระนี่ก็ยังมีเข้าใจในเรื่องการภาวนาละขันธ์ห้าก็มีเยอะแยะ มีแม้นว่ายังเป็นพระสิปฏิบัติเข้าใจในเรื่องของการละขันธ์ห้าได้ บางเทื่อโยมเขาเข้าใจกว่าก็มี มันก็สำคัญอยู่ ฉะนั้นความเข้าใจมันอยู่ในการสื่อสารกัน เห็นบ่ คุยกัน มาพูดมาคุยมาถาม ถ้าว่าพระ ถ้าว่าโยมมาถามเรื่องหวยเรื่องแก้พิธีกรรมเนี่ยนะ บ่ แสดงว่าบ่เข้าใจในอริยสัจ บ่เข้าใจในอุปาทานขันธ์ อันนี้เพิ่นก็สิสอนเรื่องหลักของกฎแห่งกรรมนั่นแหละ ให้ทำความดี ให้ถวายสังฆทาน ให้ทำบุญนั่นแหละ บุญ ทำดี บุญก็ตัวนี้ก็สิหนุนให้เจ้าเนี่ยได้พบความสุข มันก็สิล้างบาปไปได้ ถ้าอธิบายถึงการล้างบาปก็หมายถึงทำบุญนั่นแหละ เอาบุญตรงนี้แหละมาซอยกลบบาป บาปนี้อย่าไปเฮ็ด การสิล้างบาปก็อย่าไปเฮ็ดบาปนั่นแหละ อย่าทำบาป มันก็บ่มีบาปให้ล้างแหละ มีแต่บุญแหละ มันทำบาปแล้วก็มาล้างบาป ล้างแนวใดล่ะ ลงไปแช่น้ำล้างบ่ หนาวๆแบบนี้ลงไปอาบน้ำบ่ ล้างบาป คืออินเดีย คือศาสนาที่เขานับถือพระเจ้าหั่นล่ะ ล้างบาปได้ เนี่ย เป็นความเชื่อของแต่ละคนที่นับถือกันมา แต่ถ้าในทางพุทธศาสนา การล้างบาปก็คือการรักษาศีล การบ่ทำบาป การทำบุญ เนี่ย จิตใจมันเป็นบุญเนี่ย มันก็บ่มีบาป มันจะไปล้างอยู่หยัง เนี่ย ฉะนั้นนี่แหละล้างกิเลสตัณหา ล้างความสกปรกของจิตใจที่ยึดมั่นถือมั่น ล้างตัวตน ความบ่มีตัวตนนั่นแหละคือสิ่งที่ต้องล้างให้หมด ให้มันบริสุทธิ์ผุดผ่อง ให้มันบ่มีหยังนั่นแหละ คำว่าบริสุทธิ์ก็ได้ นี่แหละหนทางของหลักธรรมคำสอนพุทธเจ้าเนี่ย มันเป็นสิ่งที่ต้องมาคุยมาคิดพิจารณาเดี๋ยวนะ มาอธิบายให้เดี๋ยวฟังให้มันถืกทาง ถืกหนทาง การดำรงอยู่มันก็สิอยู่อย่างสุขสบาย บ่ได้ยึดมั่นถือมั่นหยัง อยู่กันสงเคราะห์กันไป ยังบ่เข้าใจอริยสัจ บ่เข้าใจอุปาทานขันธ์ มันก็ยึดอยู่ในนี้แหละ ของกู ตัวกูอยู่ แต่มาอยู่วัดก็ยังว่าของกู กุฏิกู วัดกูอยู่ รถกูอยู่นะ ไม่ได้เข้าใจการละกิเลสตัณหาอยู่ มันได้มีหยังเป็นของไผดอก มาอยู่นะ มีหยังใช้ก็แบ่งปันกันใช้ ซอยกันรักษาแบบนี้แหละ แม่นว่า อยู่แล้วมายึดมาหลงมาเสพ เนี่ยมันบ่เข้าใจธรรม มันก็ทุกข์อย่างนี้แหละ มันเข้าใจธรรมนี่ มันบ่ได้มีเรื่องหลายหลายเรื่อง นี่จังหวะมันบ่หาเรื่อง คือหลวงพ่อเพิ่นบอกนี่ โอ้ มันเป็นในนี้เนาะ คำว่าบ่หาเรื่องก็หมายถึงว่า เรื่องมันมี ให้มี มันให้มี ส่วนให้มีเรื่องคู่เรื่องนั่นล่ะ แต่มันมีปัญญา มันเลยบ่มีเรื่องกับสิ่งที่มันมีเรื่องคู่เรื่องนั่นแหละ แม่นบ่ ตาเห็นรูปมันก็มีเรื่องแล้ว แม่นบ่ เนี่ย แล้วมันสิมีเรื่องอะ แล้วมันก็มีเรื่องมาตลอดแล้ว เพราะว่ามันมีหยัง มันจังมีเรื่อง มันมีตัวกู มันมีตัวกู มันก็เลยมีเรื่องมาตลอด เรื่องสุข เรื่องทุกข์ก็ละ เรื่องเสยอะละ แต่ธรรมะเนี่ยหมายถึงว่า บ่หาเรื่องกับสิ่งปรากฏก็หมายถึงว่า อ๋อ เรื่องมันก็มีปรากฏอยู่หั่นละ แต่ใจมันเห็นสภาพว่า อ๋อ มันก็ปกติ เฮ้ย เรื่องราวโลกนี้มันปกติ ร่างกายมันเฒ่าแก่เจ็บ เออ มันปกติ มันธรรมดาที่สวดกัน เห็นบ่ มันก็เลยบ่มีเรื่องกับความเป็นธรรมดา ก็มันธรรมดา สิคิดหยังหลาย แก่สิคิดหยังหลายมันแก่ ตายสิคิดหยังหลายมันตาย ก็มันธรรมดา เนี่ย อยู่แนวใด นี่การวางจิตวางใจนี่ อยู่แบบผู้ฉลาด อยู่แบบเข้าใจสมมุติโลกนี่ แล้วก็ซอยเหลือกันได้ก็ เออ เขาเป็นทุกข์ย้อนว่าเขายังหลงตัวตน ยังบ่เข้าใจธรรมดาของชีวิต นี่ เฮาบอกเขาได้ก็บอก บอกไม่ได้ก็เสยเด้ อุเบกขา เนี่ย บอกได้คือครูบาอาจารย์มีเหตุปัจจัยให้เว้าธรรมะ เนี่ย สื่อสารกันได้แบบนี้แหละเนี่ย เพิ่นก็มาบอกมาเว้า เจตนาก็หวังให้เฮาเข้าใจธรรมะพุทธเจ้า เพื่อพ้นทุกข์ เขาสงสาร พอเห็นแต่ละคนก็หน้าบูดหน้าบึ้งเสียเดียวอยู่ ตัวกูแต่ละคนจ้องสิกัดกันคือหมานี่แหละ ที่ว่าก็ได้ เออ บ่ยอมไผ กูก็ว่ากูเป็นไผอยู่หั่นนะ เออ มันเป็นทุกข์ย้อนว่ากูเป็นไผนี่แหละ ยังมีเข้าใจว่ากูเป็นไผอยู่หั่นนะ ฮะ กูเป็นไผ เออ กูเป็นสัตว์โลก ก็มีเข้าใจบ่ กูเป็นทุกข์ มีกูขึ้นมานี่ กูเป็นทุกข์ เพราะฉะนั้นเอากูออก ความเป็นตัวกูออก ที่เฮาเว้าหั่นละ เอาความเป็นเฮา ยังมีกู เอา หายตัวหั่นละ วิชาหายตัว วิชาบ่มีตัว เนี่ย เอาฤทธิ์ เอาธรรมฤทธิ์เนี่ย คือฤทธิ์ของธรรมะเนี่ย มาใช้เนี่ย ปัญญาฤทธิ์เนี่ย ฤทธิ์ของความรู้ เป็นอาวุธ ปัญญาวุธก็ได้ อาวุธคือปัญญาเข้าใจในร่างกายว่าบ่แม่นตัวตน เนี่ย เห็นบ่ มันก็บ่มีตัวตนโผล่ขึ้นมา นั่นแหละ มันมีปัญญา มีวิชา วิชาอาวุธ เนี่ย อาวุธคือวิชาปัญญา สิทุกข์กับหยังสะบัดเนี่ย นี่แหละพระอรหันต์เพิ่นจบหลักสูตรวิชาหายตัว ธรรมฤทธิ์ ฤทธิ์ของธรรมะที่สอนให้บ่มีตัวตน ก็คืออนัตตาหั่นล่ะ กายใจบ่แม่นเฮาเนี่ย เพิ่นแจ่มแจ้งในสัจธรรมความจริงตรงนี้แล้ว เฮาไปแล้วกระทบหยังเย็นร้อนอ่อนแข็งก็ยังกูร้อนกูหนาว กูแซบกูบ่แซบกับอาหาร เห็นบ่ อันงามอันนี้ขี้ร้าย เห็นบ่ ศึกษาไปเลยบัดนี้ ตั้งสติ เรียนวิชาหายตัว กระทบหยังก็แค่สิ่งปรากฏ บ่มีตัวตนโผล่ขึ้นมา โอ้ สุดยอดเลยวิชา วิชาดับทุกข์ วิชาบ่มีตัวตนนี่ เห็นบ่ แล้วก็ง่ายพร้อม ฝึกได้คู่หม่องคู่ที หายตัวได้คู่หม่อง ไปเห็นหยังมันละมีหยังก็ ก็สิ่งปรากฏทั้งหมด เจ้าจะเห็นหยัง สิ่งแปลกประหลาดในโลก อัศจรรย์อีหยังโลก รูปเสียงกลิ่นรสปรากฏ มันอัศจรรย์หม่องใด ไปเกิดเป็นเทวดา มีความสุขกับรูปเสียงกลิ่นรส มันก็ดับไป ดับไป ก็คือเฮาเห็นสิ่งที่เฮาพอใจนี่ล่ะ ก็อารมณ์ที่น่าใคร่ สัคคารมณ์ จิตนะ เบิ่งเข้าไปในจิตที่มันพอใจนั่นล่ะ นั่นล่ะเทวดา จิตที่มันหิว จิตที่มันต้องการโลภ นั่นแหละจิตของเปรต ของกู ของกู อยู่ในนี้นะ จิตของเปรต มันก็ทุกข์นั่นแหละ บ่เยอะสูญหาย บ่เยอะให้ไผมาแย่งของกู เนี่ย แย่งผัวแย่งเมียกัน เห็นบ่ เบิ่งข่าวอยู่ก็ โอ้ย มันมีตลอด ผัวฆ่าเมีย จับได้ว่าเมียมีชู้ก็ปืนไปยิงตายทั้งสอง เนี่ย เจอบางคนเขาฆ่าถิ่มเลยได้แม่นบ่ เมียไปมีกิ๊กมีชู้ บ่ยอมละ สูนหลาย โมโหหลาย ฆ่าถิ่ม แต่บางคนเขาก็บ่ฆ่า เขาปล่อยไป เนี่ย แต่นี้มันทนบ่ไหวนี่แล้ว กิเลสน่ะ กิเลสมันรุนแรงนะ ทนไม่ไหว ฮักมาก ทุกข์มาก ตายไปนำกันซะสู สูมักกันหลาย เนี่ย ความคิดคนเห็นบ่ มันบ่ธรรมดาเด้ จิตใจคนนี่อย่าไปยั่วเขาเด้ ครูบาอาจารย์เพิ่นว่า โอ้ ระวังอยู่ คันสิเว้าแบบรุนแรงก็ ย่านเขาสูน ย่านเขาโมโห เขาสิมาฆ่าเฮาได้เด้ สูนเสื้อผ้าก็ได้ ได้แม่นบ่ ลูกยังก็ยังฆ่าแม่ได้ แม่เฮ็ดให้บ่พอใจก็ได้ สิว่าหยังพระ เว้าให้บางคนฟังอยู่ทางบ้าน ฟังวิทยุ ฟังยูทูบ อาจสิบ่พอใจก็ได้ก็มี เห็นบ่ พระหยังคือเว้าแนวนี้ เห็นบ่ เป็นทุกข์ก็มี ทั้งที่ฟังธรรม ทั้งที่ต้องการดับทุกข์นะ แต่ฟังแล้วก็เป็นทุกข์ ฉะนั้นนี่ให้เฮาใช้ปัญญาพิจารณาใคร่ครวญ พระพุทธเจ้าเพิ่นจั่งว่า โยนิโสมนสิการ ฟังโดยแยบคาย น้อมมาพิจารณาให้เกิดปัญญา อย่าฟ้าวตัดสิน อย่าฟ้าวเอาความพอใจเจ้าของ เอาความถืกใจเจ้าของตัดสิน มาละกิเลส บ่ได้แม่นมาหาแนวที่สิให้เจ้าของถืกใจ ถ้าหาแนวที่เจ้าของถืกใจ มันเป็นเรื่องกิเลส สิละกิเลสได้แนวใด ไปหาอยู่แต่หม่องถืกใจหั่นน่ะ ก็ไปหาหม่องที่ว่าสิเฮ็ดให้เห็นกิเลสเจ้าของมีแม่นบ่ โอ้ กูยังโง่อยู่ กูยังทุกข์อยู่ กูยังบ่พอใจเขา คือกิเลสกูนี่เองนี่เด้ คือมันเห็นในนี้ตัว มันจั่งสิละกิเลสได้ มันจั่งบ่ทุกข์ นี่ไปอยู่ซื่อก็ โอ้ ดีหม่องนี่ว่ะ ถืกใจ มันมีแม่นเจตนาที่เป็นไปเพื่อการละกิเลส ไปหาครูบาอาจารย์ คือหลวงปู่หลวงตา หลวงตามหาบัวนี่เพิ่นบอก ไปหาหลวงปู่มั่นเนี่ย เพื่อก็ย้านหลวงปู่มั่น เพื่อก็ว่าหลวงปู่มั่นเพิ่นหายเด้อ อย่าไปหาลาวดอก ลาวเรื่องมันเล็กๆน้อยๆเนี่ย โอ้ย ลาวหาย ลาวบ่ให้อยู่ดอก พระผู้บ่เพเว แม่ชีผู้บ่เพเว ไล่หนีหมด มาอยู่ ยังมาอยู่วัดเนี่ย เห็นบ่ แต่ว่าหลวงตาเพิ่น โอ้ มันต้องมีอิหยังที่บ่ดีหั่นล่ะ เพิ่นจั่งสิหาย เพิ่นจั่งสิด่า แม่นบ่ โอ้ มันก็ต้องลองพิสูจน์เบิ่งแหละ คนอยู่ซื่อๆสิมาหายมาด่าเดี๋ยวเฮ็ดหยัง แม่นบ่ พระพร้อมนี่มันต้องมีเจตนาดีละ อย่างพระพุทธเจ้าพร้อมนี่เห็นบ่ นั่นแหละจั่งว่าเข้าหาพระผัดย้านเดียวคน เข้าหาพระ แทนที่ละ เข้าหาพระเพื่อว่าละกิเลส ผัดย้านพระ ย้านเพิ่นหาย ย้านเพิ่นด่า เพิ่นเข็ง ย้านเฮ็ดไม่ได้ บางคนก็เลยบ่จะบวชหั้นนะ เพราะว่าเฮ็ดบ่ได้ เนี่ย นี่มันก็นี่แหละความเห็นเนาะ ความศรัทธาบ่คือเดียว บางคนว่า โอ้ ครูบาอาจารย์แฮ่งหายนี่แฮ่งมัก แฮ่งไปหา ด่าโลด เนี่ยละ กิเลสข้าน้อยมันหนา มันหลาย ข้าน้อยยอมให้ครูบาอาจารย์ด่าเคี่ยวเข็ญ จั่งแม่นมันปึก จั่งแม่นมันหนาเนี่ย เอาโลด ทุบโลด เนี่ย เนี่ย กูสิได้ดีย้อนครูบาอาจารย์ซอยเฮ้ยเนาะ ดีแล้ว สาธุ เนี่ย ของเขาก็คิดในนี้ได้บางคน บางคนเนี่ย โอ้ย ไปเนาะ เห็นบ่ ไปแต่หม่องถืกใจอะนะเนี่ย เป็นในนี้ได้ เนี่ยมันสิเจริญเนี่ยได้ ในความเห็นก็ยังเห็นบ่ถืกต้องอยู่ บ่ได้หาอุบายที่จะซอยให้เจ้าของละกิเลส บ่ฮู้จักธุดงค์นี่เนี่ย เห็นบ่ ฮู้จักหาอุบายธุดงควัตรเพื่อมาทรมานกิเลสเจ้าของ ให้ครูบาอาจารย์ด่า ใจกูสิเป็นแนวใดน้อ หั่นน่ะ ต่อต้านบ่ ถ้าต่อต้านกูโง่อยู่ เนี่ย อุบายเนี่ย ใช้มีเป็น เห็นบ่ มันคนบ่ฮู้จักหลักคำสอนพระพุทธเจ้า ก็เลยบ่ศรัทธาที่จะปฏิบัติตามเพิ่น เพิ่นแค่บ่ได้แม่นเรื่องบังคับดอก มันเป็นอุบาย ที่แต่มันที่ถืกจริตของเฮาแบบใด อุบายใดที่มาเฮ็ดให้เฮาเห็นกิเลส ละกิเลสได้ นำมาใช้ บ่คือกัน บางคนก็ต้องทรมาน ให้เจ้าของอดอาหาร ต้องธุดงค์ เห็นบ่ ต้องย่าง บางคนมันจั่งดี บางคนก็บ่ต้องเฮ็ดหยังหลาย บ่ต้องทรมานหลาย อยู่ซื่อๆ พิจารณาไปก็พ้นทุกข์ได้ สุขาปฏิปทา ทุกขาปฏิปทา หั่นเด้ แนวทางปฏิบัติที่เป็นทุกข์ แนวทางปฏิบัติที่สบาย แต่ละอย่างมันก็อยู่เหตุปัจจัยของจริตนิสัยของกรรม ติดตัวมาหั่นละ แม่นบ่ นั่นแหละ เฮาจึงมาสร้างความเห็นให้มันถูกต้อง ถ้ามีปัญญาหลายมันก็บ่ได้ทุกข์หลาย อุบายมันง่ายๆ หนึ่ง คือหลวงพ่อเพิ่นเฮ็ดไปด้วยที่บ่เข้าใจ เห็นบ่ มันก็ทุกข์หลาย พอครูบาอาจารย์เข้าใจ เพิ่นก็ โอ้ย มันบ่ยากหยังทุกข์ มันก็แค่เบิ่งจิตใจที่มันคิดนึกคิดปรุงแต่ง มันจะเสพหยัง มันจะหลงหยัง หาความสุขกับหยังเนี่ย จับตรงนี้ เอาสติจับความคิดเจ้าของเนี่ย อย่าไปเชื่อมัน สิมีกูสุขกับหยัง มันกูมาแต่ไสนะ นี่ เห็นตัวกิเลสเนี่ย คือตัวตนนั่นละ ตัวตนนั่นแหละคือรังของกิเลส ที่อยู่ของกิเลสนั่นแหละ มันมีตัวกูอันนั้นแหละ กิเลสมันก็อยู่ของตัวกูนั่นแหละ ก็เอาตัวกูออก ก็เอากิเลสออกหั่นละ ก็เอากรรมออกหั่นละ มันก็เป็นธรรมนะ เนี่ย มันรู้จักที่อยู่ของกิเลส มันก็เลยสร้างขึ้นมา เห็นบ่ อันนั้นก็ของกู เห็นบ่ ก็เอามายึด ลูกกู พ่อกู เฮือนกู มาอยู่วัดก็วัดกู อาจารย์กูก็มีเด้ สายกูนี่ จีวรกู บ้านกู พระก็ได้ยึด นี่แหละ แต่ก็ทุกข์หมดแหละ เอามาใช้ให้มันเกิดประโยชน์ซื่อๆ ดอก ผ้าเหลือง บาตร จีวร อีหยังต่างๆ นะ มันเป็นแค่เครื่องเตือนสติ ให้เฮาอยู่อย่างปล่อยวางเนี่ย ละกิเลส ไม่ได้แม่นมาอาศัยสิ่งนี้อยู่แล้วมายึด มาเป็นพระแล้วก็มายึดว่าเฮาเป็นพระ มาหลงสมมุติอีก เนี่ย บ่ธรรมดากิเลส มีลูกมีผัวก็มาหลงสมมุติทั้งหมดละ เห็นบ่ ฉะนั้นนี่ศึกษาให้เฮาเข้าใจสมมุติ นั่นแหละคือเข้าใจโลก นั่นแหละ เข้าใจมันก็คือความบ่ยึด มันก็วิมุตติเลย มันสิมีหยังสมมุติ ก็คือสิ่งปลอมเลยเนาะ สมมุติเนาะ เจ้าว่าเจ้าเป็นคนอีหลีอยู่บ่ เจ้าว่าเป็นแม่ญิงผู้ชายอีหลีอยู่บ่ มันเป็นสมมุติได้ สักหน่อยก็ตายเนี่ย มันจริง มันช่างละเปี้ย มันก็อยู่ตลอดไปแหละแม่นบ่ มันสิอมตะได้แนวใด มันสินิรันดรได้แนวใด ความสุขนิรันดรแนวใด บ่มี มีความหลงเพลินไปแค่นั้นแหละ มีแต่สุขแต่ทุกข์ เพลินไปกับการปรุงแต่งแค่นั้นแหละ ว่านิรันดรมีแต่นิพพานนั่นแหละ บ่ต้องมามีตัวตนกับสิ่งปรากฏนี่เด้ เข้าใจธรรมดาธรรมชาติของโลกเขา นี่เนาะ เพิ่นมองโลกอย่างแจ่มแจ้งเนาะ เป็นผู้รู้ ผู้ตื่น ผู้เบิกบาน พุทธะ พุทโธ เฮามาฝึกตาม เฮาก็เป็นพุทธะได้ เป็นผู้รู้ได้ เป็นลูกศิษย์ตถาคตได้ มองตามเพิ่น พิจารณาตามพระพุทธเจ้าเพิ่นนี่ เป็นหยังสิเป็นมิได้ล่ะ ย้อนว่าบ่เข้าใจ บ่ศึกษา มึงเถือก็ฟังธรรมมาเท่าเลยก็ยังคือเก่า เจ้าเห็นบ่ แทนที่ว่าการฟังธรรมนี่แหละเป็นอุบายที่ดีที่สุด ที่สิเฮ็ดให้เราเข้าใจธรรมะพุทธเจ้า ก็ยังบ่เข้าใจ ก็เสือนว่าไปอยู่วัดบางวัดบ่มีเสียงเทศน์เสียงธรรมให้ฟัง มันสิเข้าใจหยัง ฟังธรรมคู่มื้อก็ยังมีเข้าใจกันอยู่ป่านนี้ ยังตาโสดเสียเดียวอยู่ ยังมีตัวกูอยู่ เมื่อเว้าให้ละตัวกู ละกิเลสตัณหา ระวังตัวตนนะ สิมีความพอใจบ่พอใจพวกนั้น แต่เฮ็ดไปหั่นละ สิ่งดีๆ ก็เฮ็ดไป สงเคราะห์ไป ที่ไปเว้าอยู่งาน หน้าแม่ครูเกศนั่นล่ะ แม่ครูเกศก็ถือใจคำว่า เอาทุกอย่างมาใส่ใจทุกอย่าง แต่ก็ไม่เอาทุกอย่างมาใส่ใจนะ เนี่ย สำหรับผู้ภาวนาเป็นเข้าใจได้คำเนี่ย แม่นบ่ ให้ใจทุกอย่าง หมายถึงว่าดูแลสงเคราะห์ ดูแลนี่โลกสมมุติทุกอย่างอย่างดี แต่ก็จบ จบก็คือบ่เอามาใส่ใจละ ให้มันจบไป มื้อนี้เฮ็ดดีที่สุดแล้วจบ บ่ต้องคิดนะ บ่ต้องใส่ใจ แต่ก็ใส่ใจบัดนี้ มื้ออื่นเฮ็ดหยังเนาะ เฮ็ดหยังมันดีเนาะ เฮ็ดกับข้าวแซ่บ เฮ็ดมันแซ่บๆ เนาะ ใส่ใจ ขณะนี้เวลา 8 นาฬิกา